హాయ్ అండి, ఈరోజు చిక్కుడుకాయ కొబ్బరి పాలతో కమ్మని రెసిపీ చేసేసుకుందాం. వచ్చేయండి. శుభ్రం చేసుకున్న చిక్కుడుకాయ ముక్కల్ని మందపాటి గిన్నెలో వేసుకోవాలి. కొబ్బరి చెక్కల్ని కోరుకోవడం లేదా ముక్కల కింద కోసి దాన్ని మిక్సీ ఆడి దానిలోంచి కొబ్బరి పాలని సెపరేట్ చేసుకోవాలి. చిక్కగా ఉండాలి కొబ్బరి పాలు. ఆ కొబ్బరి పాలని చిక్కుడుకాయ ముక్కల్లో ములిగేంత వరకు పోసుకోవాలి. స్టవ్ ఆన్ చేసి ఆ గిన్నెని డైరెక్ట్గా స్టవ్ మీద పెట్టాలి. 70% ఉడికేంత వరకు ఉంచి తర్వాత తాలింపు కోసం మినపప్పు, జీలకర్ర, కరివేపాకు, ఎండుమిరపకాయలు, పోపు వడియాలు వేగించి కూరలో కలుపుకొని తగినంత ఉప్పు, పసుపు వేసి 10 నిమిషాలు ఉడకనిచ్చి దించేస్తే కమ్మని చిక్కుడుకాయ కూర రెడీ. మీరు కూడా తప్పకుండా ట్రై చేసి కామెంట్ చేయడం మర్చిపోవద్దు. ప్లీజ్ like, share, subscribe.